ও আল্লাহ, কত গরিব বানাই। আমার ফুয়ার ভিতরে চিকিৎসা করার মতো টেকা নাই। এরে, মনে হয় টেকা দিব নি দিলে? আমার ভাইয়ে টেকা দিব রবো, না দিত নায়। ও বাবা, আমি বাঁচমু নি বা, না ওইটা বেমারে মরি যাইমু? বাবা রে, আল্লায় হায়াত দিতা। আর তুমারে চিকিৎসা করিয়া আমরা বেমার কমাইমু নে। তুমার নানা বাড়ি যাই, গিয়া টেকা মিলাই আগে। এরে, আইও, লেট করলে বাদে মনাইরে পাইতাম না। ওই, আইও। আসসালামু আলাইকুম, দুলাভাই, কই রওনা? ওয়ালাইকুম আসসালাম। হউর বাড়ি যাইরাম মেম্বার। হউর বাড়ি কেনে বা আঙ্কেল, আখতা ধরি? মাই, মাই, মাই। তাইন তোর আঙ্কেল নি? ওই বা, লয়ে তাইন ফুফুর জামাই, এরলাগি আঙ্কেল ডাকি তাইনরে। ফুফুর জামাই অইলে ফুফা ডাকতায়। ই ডাকটা অইলো মায়ার ডাক, অন্তরের ডাক, বুঝছো নি? Aunty, uncle, daddy, ইতা ডাকতায় না। বাবা, আমার লাগি নি দোয়া করিও, আমি না নি বেমার। ও আফজল, তোর কিতা অইছে রে? কিতা বেমার? আমার ফুয়ার রে বা পেটো টিউমার অইগেছে। দোয়া করিও আমার ফুয়ার লাগি। যত টেকা লাগে অপারেশন করাইতে। ইয়া আল্লাহ, এখন অপারেশন করাইরা নি তে? অত বড় বেমার লইয়া চক্কর দিলে অইতো নায়। ওরে বা, অপারেশন করাইমু। অপারেশন লাগি যাইরাম আমার ভাইর গেছে, টেকার লাগি। আচ্ছা, আচ্ছা, আচ্ছা। ওই, তে যাই গি আমরা। আচ্ছা। মেম্বার সাব, যাই গি। আচ্ছা, যাও, ইয়া আল্লাহ, তো মায়ার একজন মানুষ। যাও, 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 আল্লাহ, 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 আল্লাহ। দোয়া আছে রে বা, যাও। কার বেমার কোন সময়? আচ্ছা, ইটা কওয়া যায় না, ইটা কওয়া যায় না, জরুরি মারছি। ইয়া আল্লাহ, দিন করতে দেখা যায়। দিনর অখন টেলিভিশন ছাড়া। ও রইদ, ও মেঘ, কুনু কিছু বুঝা যায় না। এ যে আর কি আমি এরে, এরে, ইটা। খারাপ, খারাপ। তুমি বাড়ি যাইরায় তো? অয়, অয়। তুমি মনো করি আমার লাগি বাজার থাকি তেল, সাবান আর ক্রিম আনিও। দুয়াই দেখা। তেল, সাবন, ক্রিম, ইতা কিতা খাইলাও না কিতা? ডেইলি আনা লাগে। এরে, ইতা কিতা মাতরায় তুমি বুঝিয়া মাতরায় নি, হে? কুন দিন আমারে ক্রিম একটা আনিয়া দিছলায়, শেষ অইগেছে, আর অখন কিতা কইরায়? ডেইলি আমারে আনিয়া দেও। ইয়াল্লা, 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 তুতা যে লাম্পা অইছে। বুঝছো, ইলান যদি লাম্পা তুই মানুষ অইতায়, বউততা করিলায় অনে, দেরাতি বেটি, এরে। ক্রিম উরিম মারিয়া কিতা করতা? ডাইস তো যেলান আছে অলান জাগাত রইছে। জিঙ্গা বুড়ি আমার বড় আফা। কিতা কইলে তুমি? তুমার থাকি আমি দলা আছি। আর সারাদিন থাকি চুলার মাঝে রান্দাত। তে কালা অইতাম না কিতা দলা অইতাম নি? আচ্ছা গো, তোমার তুতা বাড়ি যাইও না, বুঝছো? দেরাতি বেটি তুমার লাগি আনবো নে। এ ক্রিম মাখাইছিলা। আমি কিতা রে ভাই, কিতা করস? ভালা আছত নি? আলহামদুলিল্লাহ গো বুয়াই, এক সুরতর ভালা আছি। ও গো, তুমি আখতা ধরি দেখি দুলাভাইরে লইয়া বাড়িত কিতা বিষয়? তুমারে বাবায় কত কল দিলা, তুমি ধরলায় না। তুমরার কল ধরা তো বিপদ, তুমরা কল ধরিয়া কিতা করতা? খালি অভাব দেখাও আর খালি কও টেকা দিতা। এরে আফজলর মা, চলো যাই গি। মাই গো, দুলাভাইর দেখা যায় নাকর আগাত গুছা। ও মিয়া, তুমারে কে কইছে আইতা আর কে কইছে যাইতায়? ওই, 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 কিতার লাগি আইছো কইয়া যাও। কিলান কইতাম রে ভাই, কওয়ার আগেউ তো জুতার বাড়ি খাইলাম। অইছে রে গো, তুমি আর মাতিও না। ও মনাই। জি, কও বুয়াই, কানর তালা খুলা আছে, হুনরাম, কও। ভাইরে, তোর ভাগনারে লইয়া আইছলাম মেডিকেল, ডাক্তারে কইছে টিউমার অইগেছে। ও আচ্ছা, তে ইনো কিতার লাগি লইয়া আইছো? আমরা কিতা ডাক্তার নি যে তার টিউমার কাটিয়া ফালাইতাম? ও মনাই, ও হুনরে নি রে ভাই, তোর বউয়ে কিলা মাতের? দুলাভাই, বেজার অইও না, আমার বউয়ে তো হাছা কথা কইছে। তার টিউমার অইছে তুমার ফুয়ার, তারে লইয়া মেডিকেল যাও, গিয়া অপারেশন করো। কিলান করতাম রে ভাই, একটা টেকাও নাই। তুই দুলাভাইরে 1 লাখ টেকা ঋণ দেস না কেনে? তোর ভাগনারে চিকিৎসা করাই। মাই, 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 মাই। ও দুলাভাই, ই যেলা কইরা লাগের যেমন আমার জামাইয়ে টেকার গাছ লাগাই রাখছইন, আর আপনারা কওয়ার লগে লগে নি ফাড়িয়া ফাড়িয়া আপনারে টেকা দিলাইতা। অনো আওয়ার জাগা নি, আর অনো কওয়ার জাগা না কিতা? ও গো, আমার ভাইয়ে টেকা দিলে দিবো, না দিলে নাই। তুমি সব মাতো কেনে? বাবা, পারি না, গইলে মাইতো না। আল্লায় বুদ্ধি দিবা। এ বেটা, মুখ বন্ধ কর। হুনো গো বুয়াই, আমারও সেলাইন টানের না, রক্ত উঠি যায়। টেকা পয়সা আমার গেছেও নাই, থাকলে দিলাম নে। যাইরাম। এই যাইরাম গি রে। মনাই, ও মনাই, শুনিয়া যা। দেখছো নি? তোমার ভাই কোথায় গেল? আমি কইছিলাম এখানে আইতাম। কে জানে গো, আমার ভাই ইলা হারামি অইছে। তোমার তানরে দিলে অইলো যে খুশ, আর না দিলে হারামি অই যায়, না নি? ও মাইজি, তুমি কান্দিও না। আমার নানি ডাক্তারি করাই লাগতো না। ওই রকম বাবু যে হারামি অইছইন, বড় কথায় উঠি না গো। আই, আন্ডা বাড়িতে গিয়ে। ওই আফজল মা, কান্দিও না। আইও, দেখি কি অন্য কোনো উপায় পাই। আমার ডাক্তারি করাই লাগতো না। ও সুমনা, সুমনা, কিতা অইছে? কই বে? কিতা অইছে তোমার? টাকা জলদি বার অইয়া যাইতাম গি। কই যাইতাম? ইয়া মালিক, আইজকু মগরা মেম্বার আর তার টেকা দেওয়ার তারিখ। তো আমি কিতা করতাম? না, না, ইখান তো ঠিক। তুই কিতা করতে? তুই তো তোর বাপর বাড়ি থাকি আনিয়া টেকা দিতে পারতে নায়। হুন, মগরা মেম্বার আইবার আগে আগে বাড়ি থাকি যাইতাম গি বার অইয়া। বাড়ি থাকি বার অইয়া যাইতাম গি মানে? কই যাইতায় তুমি? এ হুন, কইরাম আফার বাড়ি যাইতাম গি। আফার বাড়ি গেলে কি মখরা মেম্বার আইয়া দেখো বাড়ি ঘর তালা মারা, তো টেকা দেওয়া লাগতো না আইজ। তে ঠিক আছে। ওরে দৌড় তুলি যা, ব্যাগ লইয়া বারো। আল্লাহ, আইজ বরে, আইজ ইজ্জত শেষ। ফাহাদ মিয়ার ইজ্জত আইজ মাটি উড়ে অইযিতা। ও আন্দু মিয়া। জি? টেকা না দিয়া আজকাল আর উপায় নাই। ওই, বাড়ি ঘরো যেতা মাল সামান আছে, নিমু। তোরা লাগলে তার আর তার বউরে দুইটা লইয়া যাইমু। কিতা কইন মেম্বার আমি? এ সুমনা, সুমনা, কই বে, মরি গেছত না কিতা? লড়িয়া সরিয়া বারোই যাতে। কিতা বে, আইলে নি বে? আইলে, ও তো ওরা ওরা বলো না, ব্যাগ ধর। ও ব্যাগ ধর, ধর না, ব্যাগ ধর। কিতা বা, খারাপ, খারাপ, খারাপ। টেকা না দিয়া কই যাও? ও বা, মখরা মেম্বার, টেকা এখনো পাইছি না রে বা। পাইলে তুমার টেকা দিলাইমু। ও বা, টেকা আইজ দিয়া যাওয়া লাগবো। কারণ তুমি মখরা মেম্বার কইয়া মোর গুসা তুলাই দিছো। তুমি জানো না? তুমি একটা জিনিস জানো না? আমরা মেম্বার সাবরে তো মরখা অইলে তান সেন্টিমিটার হাই অই যায়। আর তুমার তো চাড়া উঠছে নি মিয়া। তাইলে কুন দিকে কও? জাগার মাঝে কিনা একটু জিরো ফিগার। এলা কি মরখা মেম্বার অইতে নি? কত বড় খরা। এ তুই চুপ কর। ও মেম্বার সাব, আপনে সুন্দর মানুষ, আপনে রাগ গুসা করি মাতলে আপনারেও সুন্দর লাগে। দেখরায় নি বা মরখা মেম্বার, হি? খামোশ বেয়াদব, তুইও লাগরে নি আমার লগে। Sorry, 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 মরখা মেম্বার। না, ও কথা আবার কইরে নি মরখা মেম্বার। ও কথা কইতাম চাইরাম যে ফাহাদ ভাই বউয়ে কি যে সুন্দর ললত লাগাইয়া মাতরায় গো। এই, তুই তো বড় বাদ হুয়া রে, হ্যাঁ? আমার বউয়ে খানো লজত লাগাইয়া মাতলো। আমার বউয়ে মেম্বার সাবরে তুরা ইজ্জত দি মাতছে। ওই, মেম্বার সাব সম্মানী মানুষ, ওটার লাগি আমি তানরে সম্মান দিয়া মাতলাম। চুপ মাই, চুপ। হুনছত নি? আমার ফাহাদের বউয়ে কিলা আমারে সম্মান ইজ্জত দিয়া মাতলো, হ্যাঁ? হুনো গো বইন, ভাইয়ে কই, তুমার মুখে দিছে ইয়া। তুমি একটা টাইম নেও গি ভাই, বুঝছো নি? তুমার প্রতি আমার বিশ্বাস আছে, তার প্রতি আমার বিশ্বাস নাই। ভাইসাব, কিতার টাইম নিতাম? অত বইন বুঝছো না নি? ভাই যেন ফাহাদের টাইম 50,000 টেকা পায়, তুমি তুমার মুখ দিয়া একটা টাইম দিলাও, কুন দিন দিবায়? তার প্রতি আমার বিশ্বাস নাই গো বইন, তুমার প্রতি ভাই বিশ্বাস আছে আমার। ইটা হচ্ছে লেচু খাইয়া কাটা। ওই, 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 তুই টাইম দিলা, টাইম দিলা। এরে, আমি যে টাইম দিতাম কইলাম, বাদে যদি দিতাম পারি না, তখন কিতা অইবো? আরে, কুনু অসুবিধা না, বিপদো পড়তে না, টাইম একটা দিলা। বিপদো পড়তাম না তো? না, না। দেখিও। ভাইসাব, আপনে নানি আগামী বিশুদবারে টেকা নিবা গিনে। ইয়া বইন, বিশুদবারে কথা পাক্কা। আইয়া ভাই, টেকা নিতাম নি। যাই কি ভাই? জি, আচ্ছা। ভাইসাব, আরেকটা কথা। কোকা। বৃহস্পতিবারে আইলে, হ্যাঁ। আপনে আমার ঘরো চা পান খাইবা, দুপুরে নানি ভাত খাইয়া যাইবা। দরকার আছে নি? টেকা পাইলে, আচ্ছা, যাও, তুমি কইছো তো, বইন। তুমার কথা ফালাই যাও না, ভাই, খাইয়া যাইবা। আটো, আটো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার সাব, বুঝরা না কিন্তু, আপনারে তারা আলুয়াই তরাইয়া বিরান করের। বেশি বুঝো তুমি নি। আমি মেম্বার কিতা এমনে এমনে অইছি নি মিয়া? না, না, বলা খাইয়া মেম্বার অইছি নি? ওই, ওই, ঠিক আছে। আট, আট। যাও। কি না, আমি আগে বেয়াদবি, আপনে যান। আপনে যান, যান। বুঝরা না, মেম্বার বেয়াদবি অইলো। বেয়াদবি, বেয়াদবি দেখছস কিতা তুই মেম্বার? এরে, আমি তো কথা দিলাম, তুমি কিতা কথা রাখতা পারবায় নি? সত্যি কিতা বৃহস্পতিবার টেকা দিবায় নি? তুই চিন্তা করিস না, দেখি দুলাভাই যদি না দেয়, তে আফার বাড়ি রইছি, মুয়ার আইতাম না, বুঝছস নি? আইয়া পাইতো নায় মখরা মেম্বারে। আইও, আইও, আইও। ইটা কিতা কও তুমি? আমি তো কথা দিলাম। যে বাঁচানি বাঁচাইছস গো, তোর লাগান বউ বিয়া করি আমি ভুল করছি না। আয়, আয়, আয়। তোমারে বাঁচাইছি আর আমি বিপদো পড়ছি। হায় রে দুনিয়ার মানুষ। ও আব্দুল রহমান, তুমি করো ভাই, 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 ভাই। তুমার ভাই তুমার লাগিও মায়া নাই, আব্দুলর লাগিও মায়া নাই, চউখো পানি নাই। ও বাবা, আমার বাবায় কিলা রে বিল্লা খান টেকা নেই দিয়া কিলা লাগি? আন্ডার লাগি দেন মায়া নাই। আজকে যদি আমার বাবা বাঁচিয়া থাকতা, তো চিকিৎসার লাগি টেকা দিলা না, ইলা কেউ মাততা পারলা না অনে। হউর নাই তে আর হউরর বাড়ি কিতা? এরে হুনো, সব দরজা বন্ধ অইলো, আমার আল্লার দরজা বন্ধ না। আল্লায় একটা ব্যবস্থা করিয়া দিবা। ও বাবা, তুমি যেন আমার লাগি চিন্তা করিও না। কিতা করবা? আল্লায় যতদিন আমারে হায়াত দিছইন, অতদিন বাঁচমু। আর যদি হায়াত না দেইন, কিতা করবায়? বিনা চিকিৎসায় মরি যাইমু। না রে বাবা, ইলা কইস না। আর তুই যদি না বাঁচস, তে আমরা কিলা বাঁচমু? আমরা কিলা থাকমু, ও সাইন? কিতা বা দুলাভাই, কইতে গিয়া? গেছলাম রে ভাই হউর বাড়ি, গিয়া অপমান অইয়া আইলাম। ও বাবা, পারে না, মানষরে ইতা কইন না। মানষরে ইতা কইলে নানি, মানষে ধরম দেখে। আমি ইলা মানুষ না। ও দুলাভাই, হউর বাড়ি যে গেলায়, অপমান কিতা লাগি অইয়া আইলায়? আরে রে ভাই, টেকা পয়সা নাই। গেছলাম হউর বাড়ি, আমার ফুয়ার একটা বড় বেমার অইগেছে, 1 লাখ টেকা লাগে অপারেশন করতে। ও হউর বাড়ি গিয়া মনাইরে কইছলাম 1 লাখ টেকা দেওয়ার লাগি, টেকা দিল না, আরো অপমান করলো। ওই রে বা, আমার মামা যেন ইলা হারামি অইবা, কুনুদিনও চিন্তা করছি না। ইয়া আল্লাহ, ইতা কিতা কও বা? মনাই মিয়ার তো টেকার অভাব নাই, এর বাগনায় দিতে অসুবিধা কিতা? টেকা দিল না, তে আর কিতা করমু? তার গেছে ইতা জুরে আনতে পারতাম না। ভাইরে, আমার ফুয়াগুতার লাগি দোয়া করিও, যাতে টেকা পয়সা মিলাইয়া চিকিৎসা করিয়া সুস্থ করতাম পারি। ও ভাই, দোয়া আছে, বুঝছো না? আমার কাছে টেকা পয়সা বেশি নাই, টেকা 500 আছে। অগুন দি তারে চাটা খাওয়াইলিও। তুমি দিরায় নি রে ভাই, লাগতো না। না, না, অগুন নেও ভাই। আল্লায় তুমার ভালা করুক্কা। আমি তুমার লাগি মন থাকি দোয়া করি। ওই দেখো, আমার আপন মামুয়ে একটা টেকা দিলো না। ইয়ার যাও, কুনু সমস্যা অইলে আমারে জানাইও। তে আমি যাইগি? যাও গি। আই। আমার বন্ধু ময়ূরী মনাই করল চুরি। ইয়া, কতরা খালি, তুই কি জাত গান গাই? আমি কুন সময় চুরি করলাম? গান তো ভুলি গেলাম। কিতা যে গানও কইতো, ও মনে অইছে, মনে অইছে। আমার বন্ধু ময়ূরী আমার প্রাণ করল চুরি। ইয়া আল্লাহ, মালিক, এখন আর লড়ি চড়ি আট রাখো। 100 দিন কইছি কমাইয়া খা, কমাইয়া খা। খাইতে খাইতে মুটা অইলে এখন আটিতে পারে না। ছি, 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 তুমি রে সোনা আমার নজর দিয়া একবার মারিলিরায়। ইয়া, খোদার খালি শুন, মনাই তো I am তবদুল, হে? আমার হালার হালা বউ দেখি, কই যাইতা, হউর বাড়ি না কিতা? না রে বা দুলাভাই, হউর বাড়ি আমি বেশি যাই না। এরে হুনো, আমি তুমার বাড়ি যাইয়ার। বুঝলাম না বিষয়। ই হঠাৎ আমি অবলার বাড়ি কেনে? না তো হঠাৎ দরবার করছো আবার? না রে বা দুলাভাই, আফার লাগি নানি কয়টা দিন ধরি যে জানে টানের, অউ যাইরাম আফারে দেখাত। বালা, আফার লাগি জানে টানের যাও, আফারে গিয়া দেখিয়া। আমি অবলা মনাইর লাগি কেউ জানেও টানে না, কেউর মায়া নাই। আনা তো আইলে অয় না আমারে দেখা। ইয়াল্লা, ইয়াল্লা, দুলাভাই, ইলা কইও না। কে কইছে তুমার লাগি আমরার মায়া নাই? ফাহাদুজ্জামান ফাহাদ উরফে সেফটা ফাহাদ। ও হুনলায় না নি? তুমার বউয়ে কইলো। ইয়া আল্লাহ, দুলাভাই, তাইন খাল অইতা কেনে? তুমার লাগি নানি আমরা দুইজনর আলাদা একটা মায়া আছে। ও সোনারে, তে দে বাড়ি বাউন্ডারি। অখন তো হুন্ডা আমার হালাবর মুখ থাকি যে বুলি আমার একবারে অন্তর অন্তর একবারে গুর্দা উর্দা কলজা উলজা সবটা খুশি অইগেছে। অখন তুমার হালাবউরে আনি একটা দেশি মুরগ খাওয়াইতে, মুরগ একটা ফরজ অইগেছে মাতানরে খাওয়ানি। সুমনা, আমি তুমারে কইলাম না নি, কার দুলাভাই, ফাহাদর দুলাভাই, আমরা গেলেও দুলাভাইয়ে দেশি মুরগ জবো করি খাওয়াইবা। অইছে মা হালা, তুমি আর মাখন লাগাইয়া মাতিও না। যাও বউ লইয়া, আমি আইরাম বাজার লইয়া। ইয়াল্লা দুলাভাই, আমার কথা ভুলিও না, খালি বাজার আনলে অইতো না। আমার লাগি নানি গরম গরম ফুচকা আনা লাগবো, আর ঝালমুড়ি। আমার খাইতে যে বালা লাগে। কুনু সমস্যা নাই গো তোর, আমার একমাত্র হালা বউ তুমি, বুঝছো নি? তুমি কইছো আমি না আনিয়া পারমু নি, কও চাই। দুলাভাই, তুমি তো মানুষ না। এ, ই কিতা কইবি? তে আমি কিতা জিন ভূত নি? না রে বা সোনা, তুমি আমার দুলাভাই, একবারে ফিরিস্তার লাখান মানুষ। অইছে মে, তুমি আর তেল মারিও না। এক কাম করো, আমার হালা বউ লইয়া যাও বাড়িত, আমি আইরাম বাজার হাট করিয়া। এই যে আর কি? আচ্ছা দুলাভাই, যাও, খেয়াল করি যাইও। আচ্ছা। বুঝছো নি? ভুলিও না। আচ্ছা, আচ্ছা। এই, দুলাভাইরে নানি কাম দিলে, তানর বাড়িত গিয়া মজার মজার খানি খাওয়া যায়। তুই ঠিক আছস গো, দন, তোরে বিয়া করি ভুল করছি না। মনো অয় টেকা পাইলিমু আইজ। আইও, আইও। ও বাবা। মাইজি গো। ও, পেটো বিষ করে। আল্লাহ। ও বাবা, তুমি অনো নি? তুমারে আর আমরা ঘরো তুকাইরাম। আরে, এক কাম করো না, সামান্য কিছু ওষুধ আনিয়া ফুয়ারে খাওয়াও না কেনে? ওষুধ আনিয়া কই থাকি খাওয়াইতাম? আমার গেছে তো 200 টেকাও আছে। সকালে আনিয়া অনো ইঞ্জেকশন দেওয়াইলাম। ইয়াল্লা, আমার ফুয়ার যেন অখন বেদনায় ধরলো, অখন ওষুধ আনিয়া কই থাকি খাওয়াইতাম? ও আল্লাহ, একটা ব্যবস্থা করিয়া দেও রে বা। আমার ফুয়াগুতারে আনিয়া ওষুধ খাওয়াইতাম। আর কইও না রে ভাই, অউ বেদনায় ধরছে, একটা টেকা নাই আমার ফুয়ারে আনিয়া ওষুধ খাওয়াইতাম। কিতা করবো, হ্যাঁ? ইয়া, ইয়া, ইয়া। ও, আমার 2500 টেকা আছে, তারে আনিয়া ওষুধ খাওয়াও। ও 2500 টেকা। ওষুধ আনো, তাড়াতাড়ি যাও। হ্যাঁ? টেকা? অউ দেখো, সবর দুয়ারও বন্ধ অইগেলো, আমার আল্লার দুয়ার বন্ধ অয় না। আমি কইছলাম, "আল্লাহ, একটা ব্যবস্থা করিয়া দেও।" আল্লায় ব্যবস্থা করিয়া দিছে। এ মেম্বার, আল্লায় তুমার বালা করবা রে বা। আল্লায় তুমার বালা করবা। আমি মরি গেলেও তুমার লাগি দোয়া করমু। ও আল্লার গেছে গিয়া। ও দেখছো নি, নিজর মানষে উপকার করে না, তুমি পরার বাড়ির মেম্বার, তুমি আমার কত বড় উপকার করছো। আল্লায় তুমার বালা করবা। দোয়া করিস রে ভাই মেম্বারর লাগি। তোরে দেখিয়া রে ভাই দুঃখ লাগে, কত খেলানি তোর লগে খেলাইছি। আল্লার গেছে দোয়া করি তুই যেন সুস্থ অস রে ভাই। ওরে বা, আমার ফুয়াগুতারে ডাক্তারর গেছে নিয়া চিকিৎসা করাইলে আমার ফুয়াগুতা সুস্থ অইগেলো অনে। অয়, কিন্তু টেকার অভাবে আমার ফুয়াগুতারে চিকিৎসা করাইতে পারলাম না। দুলাভাই, চিন্তা করবা না, চিন্তা করবা না। আমি আমরার গাঁওর তো একজনর লগে মাতছি, সহযোগিতা করবো কইছে তারা, লন্ডনো বন্দি, তারা সাহায্য করবো। আপনে এক কাম করউক্কা, অউ পয়সা দিয়া ঔষধ আনউক্কা, আমি যাই। আটো, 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 চিন্তা করেন না। এরে, আমার ফুয়ার খেয়াল রাখিও, আমি ওষুধ লই আই। মাইজি গো, তুমি যেন আমার লাগি যে কষ্ট কররায়, আমি যদি মরি যাই না নি, আমারে মাফ করি দিলাইও, কত রাত আইছি তুমার তৈরি। ও আফা, আফা, কই গো, বারো। বারো, বারো, ইয়া দেখো কে আইছে। ভাই দেখি, কিতা বে, আনো কইয়া দেখি আইলে, কিতা খবর, ভালা আছো নি? অয় গো বইন, ভালা আছি। বড় আপা, তুমি ভালা আছো নি? আমি ভালা আছি। আফা গো আফা, কিতা কইতাম, অতটা দিন ধরি তুমার লাগি ইলা জানে টানের। আমার বউয়ে কয়দিন থাকি তুমারে স্বপ্নে দেখের। আমিও কাইল রাইত উঠা উঠি তিনবার তুমারে স্বপ্নে দেখছি। অউ সকালে উঠিয়া বউরে কইলাম, বেগ ওগু লো আর চল যাইগি আফারে দেখাত। খুব ভালা কাম করছস রে ভাই, খুব ভালা কাম করছস। ও আফা, তুমার কিতা খবর? তুমি ভালা আছো নি? রাস্তাত আইবার সময় নানি দুলাভাইর লগে দেখা অইছে, বুঝছো নি? তাইন কইছইন আমরার লাগি দেশি মুরগি আর বাজার লইয়া আইবা। ও আচ্ছা, তাইনর লগে রাস্তাত দেখা অইছে নি? ইয়াল্লা গো বইন, তুমি তাইন আইলে নানি আমার জামাই যে খুশি অয়। দেখো নানি বেগ ভরি ভরি বাজার ভরিয়া লইয়া আইন। অয় গো আফা, এক দুলাভাই পাইছি আমি, বুঝছো নি? খুব ভালা মানুষ, একবারে ফিরিস্তা। অয়, অয়। এরে আফা, আমরা নানি ইনো 2-3 দিন থাকমু। আমরা যাওয়ার পরে দুলাভাইরে লইয়া আমরার বাড়িত গিয়া ফাঁকাইয়া আইও। অয় গো বইন, যাইমু। আমারও মন মন আছে আমি যাইমু। কতদিন ধরি গেছি না, বেড়াইছি বেড়াইছি না, বুঝছস নি? আরে যাই হোক, আও ঘরো, আও ঘরো, বাক্কা দূর থাকি আইছি। আও ঘরো। সব। ইয়া, মেঘ দিলে রাস্তাঘাটো আটা যায় না, কে কে পিছল অই যায়। কুন সময় পড়িয়া কোমর তুলে। ও মনাইয়া, ই মুরগ লইয়া কই যাইরায়? আর মুরগর গান গাই যাই। আইছইন সকাল বেলা, বুঝছো নি? আমার হালার হালা বউ আইছইন। আমার হালা বউয়ে দেশি মুরগ ছাড়া খায়ও না। ভালা, ভালা, ভালা। ওবা, রুজি কররায় জাগাত খাবাইতায় বা। ইতা খাওয়াইয়া লাভ নাই। নিজর ভাগনা মরে বিনা চিকিৎসায়, টেকা পার না। আর তুমি তুমার হালারে আর হালার বউরে না খাওয়াইরায়, নায় নি? ওই, ইতা কিতা কস বে তুই? ওই বা, আমিও অখান হুনছি, মনাই ভাইর বাড়িত গেছলা তাইনর বুয়াই টেকার লাগি। আচ্ছা। টেকা তো দেওয়া দূরর কথা, তাইন আর তাইনর বউয়ে অপমান করিয়া দিছইন বেটিরে। হ্যাঁ? ই তো দেখা যায় আমার বইন আমার দুশমন। আচ্ছা, গাঁওত আটিছইন আর কইছইন না কিতা অতা কথা? ইখান ভালা কাজ করছো না, মনাই মিয়া। তুমার টেকা পয়সা ধন সম্পত্তির অভাব আছে, হ্যাঁ, অভাব আছে। হুনো, আপন বইনর ঘরর ভাগনা। তুমার টেকা পয়সা থাকা অবস্থায় টেকা পয়সা দিলায় না। দিব কিলা? হে তার বউর অন্ধ পাগল। কিতা বা মাসুম ভাই, কিতা কইরায়, হুশে কইরায় নি না হুশো আজাবো? কিতা রে, কিতা কইতাম? তোর ভাগনা মরের বেমারে, আর তুই নিয়া দেশি মুরগ খাওয়াইরে তোর হালারে আর হালার বউরে। মরলে মরি যাউক তো, আমি কিতা করতাম, হে? 2 দিন বাদে বাদে, বাদে বাদে আমি টেকা দেওয়া লাগে। কেনে? আমি কেনে দিতাম? আমার দুলাভাইয়ে তান জাগা জমিন বেচইন না কেনে, বেচিয়া ফুয়ার চিকিৎসা করইন না কেনে? মনাই, তোর কথা হুনিয়া বড় খারাপ লাগের রে বা, হ্যাঁ? আচ্ছা, ক চাই, তোর বইনর আমার জাগা সম্পত্তি আছে, যেনে বেচিয়া চিকিৎসা করাইতো তার ফুয়ার? হুন, হিসাব করলে তোর বইনে এখনো বাপের খালি সম্পত্তির বাট পায়, বাট পায়। মাই, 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 যে সুন্দর সুন্দর মাতরা রে ভাই। ওবা, হুনো এখান কথা কই। বইনরে বিয়া দিলাম, বইনরে কত টেকা পয়সা দিলাম, আর কিওর বাগ তাইন পাইন, হে? ওবা, মনাই হুনো, লম্বা লম্বা মাতিও না। তুমার বইনে এখনো তুমার বাফাউতি সম্পত্তির মাঝে বাট পায়। যদি তাই আমরার কাছে আয়, তে কিন্তু আমরা বিচারিটা করি দিতাম অইবো ওলা। তে তুমার তানর বিচার তুমি তান করো, আমি ইতা বিচার মানি না, আমিও গেলাম। ও ভাই, হুনলানি তার মুখের ভাষাটা? মাত মাতে লাভ নাই ভাই, রাস্তা পাগল বা। আচ্ছা, এক কাম করি, আমরা আফজলরে দেখি আই একবার। আচ্ছা, আমরা আফজলরে দেখি আই একবার। ওই জন্য তার মাতের ভাষা হুনলা, তার বইনে এখনো বাট পায় বা। আফা, হ্যাঁ? তুমারে একটা কথা কই। কও। আমি নানি বাড়িত সব সময় ড্রেস পিন্দি, বুঝছো নি? আমার সব ড্রেস নানি ছিড়ি গেছে। আচ্ছা, অসুবিধা নাই, টেনশন করিও না। তুমার দুলাভাইর কাছ থাকি নানি দুইটা ড্রেসর টেকা লইয়া আমি দিমুনে। গিয়া সুন্দর দেখিয়া দুইটা ড্রেস লইয়া বানাইলিও, বুঝছো নি? কইলাম নানি, আমার বইনে তুমারে এক জরিও হিংসাইন না। দেখরায় নি কত মায়া করইন, ড্রেসর টেকা পর্যন্ত দিলাইরা। এই, ই তো আমি দিরাম, আমারে এখান কথা বুঝা চাই তুই। তুই আর ইলাখান কতদিন ঘুরাঘুরি করতে, তুই কিতা কাম কাজো লাগতে না নি? তোর বউর কিতা চাহিদা নাই নি, হ্যাঁ? খালি আমি দিতাম। ওই আফা, অউ কথা নানি তানরে বুঝাও। এত টেকা ঋণ করছইন নানি, ঋণদার আইয়া বাড়ি ঘরো সব সময় ঘুরে। এই, তুই কম মাতছাইন রে গো। ও আফা, কথা ঠিক আছে। আমি চিন্তা করিয়ার সামনর মাস থাকি সিএনজি চালানিত লাগি যিতাম। একজনর লগে মাত অইছে, তান সিএনজি অখান বারা আনমু। বুঝছো নি? অইলে আফা, এখন তো আমি বড় বিপদো। ঋণে ঘর বাড়ি লইয়া যাইরাগি। থুড়া টেকা দেওয়া লাগবো আমারে। কইছস তো ঠিক আছে, আমার কাছে টেকা নাই, তোর দুলাভাই আউক্কা, তোর দুলাভাই আইলে থুড়া টেকার ব্যবস্থা করিয়া দিমুনে। কিতা বিষয়? আমি দেখা যায় বাড়িত না, বাইর লগে কিতা মাতো আমার কথা? না, মাতিয়ার বলতে। ইয়াল্লা দুলাভাই, তুমি দেখি আইছো। ও। খালি মুরগি কেনে, আমার ফুচকা কই? ইয়াল্লা গদন খাইবায় নে। ফুচকা খাইয়াও তুমি যাইবায়, বুঝছো নি? কুনু সমস্যা নাই। ফুচকাআলা অখনো লইয়া বইছে না। হাঞ্জা বাদে লইয়া বইবো, আমি গিয়া লইয়া আইমু, বুঝছো? আচ্ছা দুলাভাই, যে কুনু এক সময় আইন্না খাওয়াইলেউ অইবো। ও আফা, কতে, বাদে ভুলি যিবায়। কিতা কইতাম বে? হায় রে, হউ যে কইছলাম। এ রে, তুমার মাইয়ে ইগু মারি কিতা বুঝায়? আসলে হে কইতো চার নানি, তার থুড়া টেকার দরকার, বুঝছো নি? বেশি না, 20,000 টেকা। 20,000 টেকা দিলে নি হে একটা বিপদো আছে, বিপদ থাকি মুক্ত অইযিবো। আচ্ছা, আচ্ছা, সমস্যা নাই, 20,000 টেকা নিবে নি। ই অলান কওয়া লাগে নি? তে আমারে ডাইরেক্ট কইলে না কেনে? তুমারে বা সোনা কইছইন না, কইরা যে তুমি যুদি রাগ করো, অউ ডরাইয়া আর কইছইন না, আফার গেছে কইছইন। ওই, ওই, দুলাভাইরে আমি আমার সবতা মানি, তাইন আমার বড় ভাইর লাখান, বুঝছো নি? অউ দুলাভাইর কারণে তোরে আমি বিয়া করতাম পারছি। দুলাভাইর কারণে বিয়া করছো মানে? মানে আমি কইরাম তুমারে বুঝাইয়া, হুনো, হালা বউ আমার। ঘটনা অইছে গিয়া, তুমি যাইরা স্কুলো আটি আটি পা পা করিয়া, আমার হালায় তুমারে দেখিয়া লাগে তার চয়েস। বাদে আইয়া তার বইনরে উঠিয়া কয়, এ তো একলা একলা থাকে বাড়ি, আমার তো হউর হরিও নাই, বুঝছো নি? অউ আমি উঠিয়া কইলাম, কিতা অইছে কজানি ঘটনা? কইলো অলা অলান হে বিয়া করছে। অউ না আমার টেকা পয়সা দি তারে বিয়া করাইয়া দিলাম। তুমি না অউ আইলা তার ঘরো, বুঝছো? কিন্তু আমার বড় মায়ার হালা। অইছে এক কাম করো, যাও ঘর থাকি দা লইয়া আও। আর না এর আগে আমি চা উঠি খাইলে, এর বাদে তাহলে কুরবানি দিলাইবো। কিতা কও? অয়, অয়, আও, চলো। আও, তোমার চা দাও। আও গো তো, নাও। আইও তো। খাইছো অইছো নি কিচ্ছু? অয়, খাইছি। গুডুস খাইছো নি? অয়, খাইছি, তোমার লাগি রইছে তো। আচ্ছা, দেখ, হাড়িও আর পাল্টাইলে না কেনে? ও আল্লাহ, ও কিতা অইলো আমার ফুয়ার দুনিয়াত নাই রে। আমি কিতা করছি? ও দুলাভাই, তুই পাগলালান দৌড়িয়া কই যাইরা, কিতা অইছে? আর কইও না রে বা, আমার ফুয়া আর দুনিয়াত নাই। হ্যাঁ? ই কিতা কও বা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা যাইতাম আছলাম রে বা, তুমার বাড়িত তারে দেখা তখন। আর দেখিয়া কিতা করতা? আমি আমার ফুয়ার লাগি ওষুধ আনাত গেছলাম ফার্মেসি। আমার বউয়ে ফোন দিয়া কইরা আমার ফুয়া আর দুনিয়াত নাই। আর কান্দইন না জানো, মন খারাপ করইন না জানো। আল্লার মাল আল্লায় নিছইন গি। যতদিন হায়াতে আছিল, অতদিন দুনিয়াত আছিল। আমি মাসুম ভাইর লগে মাতছি, বুলে, "ভাই, আমরা সাহায্য সহযোগিতা করি, তার চিকিৎসা করাইমু নে।" কিতা করবা? কুন্তা করার নাই আর। ওরে বা চাচা, আমরা হকলে ওই একটা মাত মাতছিলাম, সাহায্য তুলিয়া তুমার ফুয়া গুতার ডাক্তরি করাইতাম। এখন হুনি হে আর দুনিয়াত নাই। কাইন্দো না চাচা, কাইন্দা কিতা করবা? আল্লার মাল আল্লায় নিছইন গি, তার লাগি দোয়া দুরুদ করউক্কা। ওই রে বা, আও আমার লগে, আমার ফুয়ার দাফন কাফনর ব্যবস্থা করি দে। অইবো নে, অইবো নে। আন্দু মিয়া, জি। তার মামু মনাইমারে গিয়া খবরটা দেও। জি, জি। যাও, যাও। চিন্তা করো না, দুলাভাই আটো, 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 চিন্তা করো না। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে। ও দুলাভাই, যে সুন্দর গান গাইরা, বুঝছো নি? ও দুলাভাই, লড়ো সরো, ফান্দান থইবার জাগা করো, ফান্দান তেরা, দুলাভাই মেরা। অইছে গো, তোর আর মুখ মুড়া দিও না। ও বা, দেও চা খাওয়াইতে। ও চা। ইয়া। যে কষ্ট করি বানাইয়া দিছি। তুমি নিজে বানাইছো নি? তে আমি নিজেও তো বানাইছি, ঘামি গেছি। ইয়া আল্লাহ, ঘামি গেছো নি? এরে, তুমারে আনি একটা বাসা হুনো, একটা সেন্টর বোতল দিমুনে আর। হাছা? ইয়া মালিক, তুমি আমার একমাত্র হালা বউ, তুমারে যদি না দেই তাইলে কারে দিতাম, কও চাই। ও দুলাভাই, তুমার তানর ঘরো দেখছি, বুঝছো নি? বিদেশি সেন্ট, অন থাকি আমারে একটা দিও। হায় রে হায়, বিদেশি সেন্টর বোতল দিমু, দিমু, বুঝছো নি? আর লগে টেকা দিমু, টাউনো বন্দরো গেলে সেন্টর বোতল বালা একটা তুমি দেখিয়া লইও, বুঝছো? ইখান আবার হুনো, তুমার আমার বউরে কইও না, না তিন বেঙ্গা লাগাইবা, বউয়ে সন্দেহ করবো এমনে তুমারে। সমস্যা নাই, আমার উপরে বিশ্বাস করতে পারো, আমি তো কইতাম না। চা খাইলো। ওই চা খাইমু, ঠান্ডা অওয়ার আগেউ গিলমু। আহ, বড় মজা করি চা রান্ধিছো। তুমি যেলান সুন্দর মানুষ, তুমার রান্ধা অলান সুন্দর। অইছে, আর ফাম দিও না রে সোনা। হায় হায়, ফাম নায়, ফাম নায়, হুনো। তুমারে যদি আগে আমি পাইতাম, বা আগে যদি তুমারে আমি দেখতাম, তাইলে হালা বউ তুমারে বানাইলাম না অনে, নিজর ঘরো তুমারে আনলাম অনে, নিজর গাইট লাগাইলাম অনে তুমারে দি। দূর ও বা সোনা, ইতা আমার শরম করে, ইতা কইও না। ইতা যদি আর কেউ হুনে না নি, আরো তিন বেঙ্গা লাগবো। হুন তো আর কি, তুমারে কইলাম, মনর কথা আটকাইয়া রাখিয়া লাভ নাই, বুঝছো নি? যদি মরি যাই, তাইলে কথা থাকি যিবো, তার লাগি কইলাম। ওই যে চা খাইলাও, কাপ দেও, বাদে তুমার বউয়ে তুমারে দিয়া আমারে সন্দেহ করবা। ইলা মাতলে কেউ সন্দেহ করবো। না, না, কিওর সন্দেহ, বুঝছো নি? বুঝলাম না, ইনো কে কারে সন্দেহ করে? না, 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 ঘটনা অইছে গিয়া হুনো, না বুঝলে ফেস লাগাই দিবা। তুমার হুরু ভাইর বউয়ে, আমার হালা বউয়ে উঠিয়া কইরা, আমি তুমারে সন্দেহ করি না। কইলাম, "জি না, আমি আমার বউরে সন্দেহ করি না, আমার বউয়ে আমারে সন্দেহ করে।" ও কথা কর না। ওই, ওই, ওই। তুমার দুলাভাইয়ে জীবনও আমারে সন্দেহ করে না, তাইন আমারে যে বালা পায়। এর বাদে কত জাতর কিরিম আনিয়া দেই, বুঝ? ইয়া আল্লাহ, চিমটা চিমটি করিও না, হুনো, আমারে কইতে দেও। কত জাতর কিরিম তাইন মারইন, বুঝছো নি? দইও গালো, এর বাদে তান ডাইস খান্তা পাল্টাইতা পারে না, বুঝছো? আমার থাকি বড় লাগে জিঙ্গা বুড়ি। ও দুলাভাই, ইতা কিতা মাতো বা? আমার বইন কিতা অলা নি? ইতা তানর মুখো বে, ইতা মন থাকি কইরা না। বাবা, এরে, দুলাভাইরে ঘরো গো 500 টেকা দিতা, বাজার খান থাকি একটা চক্কর দিয়া আই। ও, আচ্ছা, আচ্ছা। এরে, 500 টেকা দেও না আমার ভাইরে, হে বাজার থাকি একটা চক্কর দিয়া। তে আর এক কাম করো, তুমার ভাইয়ে যেহেতু 500 টেকা খুঁজছে, আমার বালিশর তলে দেবা মানি ব্যাগ আছে, অন থাকি 500 টেকা দিলে যাও। I, I, I. দুলাভাই না ফিরিস্তা। ইয়াল্লা, চা ঠান্ডা অই গেছে। এরে, কইয়ার, তুমার কিছু লাগে নি? কিতা লাগতো? কও, শরমাইও না, কিছু লাগলে কও, দিবায় নি, কিতা অইছে, কও। কেনে, আমি কইলে কিতা দিবায় নি? ইয়া পাক রব্বুল আলামিন, ইয়া কইস, কিতা মাতো আর কিতা কও। চা রইছে তো কত? ঠান্ডা অই গেছে, আমি আরেকবার বানাই। ইয়া, ওলান হুয়াগ নি আমার লাগি। কও কিতা লাগে, তুমি যেতা কইবায় আমি ওতা দিমু। কইরাম, তুমার হালায় তো কাজ কাম করইন না, আর আমারও অনেক শখ, ইতাও পূরণ অর না। এক কাম করিও, যুদি পারো, তে 5000 টেকা আমারে দিও। ইয়া আমার, খালি 5000 টেকা অইলে অইবো নি? তুমারে আমি টেকা 10,000 দিমু, কেউরে কইও না। হাছাউ কইরায় নি? ইয়া আল্লাহ, আমার কি কপাল! তুমার লগে যুদি আমার বিয়া অইতো না নি, আতে আসমানে লাগাল পাইলো নে। ইতা কিতা? হাছাউ, আমার কাছে বিয়া বইলে তুমার কিতা আতে আসমানে পাইলায় নে? কিতা করবা, যেহেতু আর বিয়া করতাম পারলাম না তুমারে, কপালো তুমিও আমার নাই। মাঝে মাঝে আইয়া আমারে দেখিয়া যাইও। আচ্ছা, সমস্যা নাই। তে আমি যাই কি? আফা দেখলে ভাবি সন্দেহ করে। কিওর সন্দেহ, যাও। কইয়ার রে। হ্যাঁ? ও, তারে 500 টেকা দিছি, বুঝছো নি? হে খরচ করার লাগি, আর 1000 টেকা। ও মনাইচ্ছা রে, ও মনাইচ্ছা। কিতা রে, কিতা অইছে? তুমার ভাগনা দুনিয়াত নাই রে বাবা। হ্যাঁ? আমার ভাগনা দুনিয়াত নাই? ইতা কিতা কও? ওরে বাচ্চা, তুমার ভাগনা একটু আগে মারা গেছে রে বাবা। হ্যাঁ? ওয়াল্লা, ও কিতা কছ রে বাবা? দৌড়িয়া রে পুত, আমার ভাগনারে দেখিয়া আই আগে। এখন আর গিয়া কিতা করতে পারবো না ইচ্ছা, হ্যাঁ? তুমার গেছে তারা টেকার লাগি নিয়া কত আকুতি মিনতি করছে রে বাবা। তুমার পকেট থাকি একটা টেকা বার অইছে না রে বাবা, অত নিমকহারাম তুমি। আইজ অউ টেকার কারণে তুমার ভাগনা গুতা বিনা চিকিৎসায় মরলো, অখন আবার কইরায় তুমি যাইতায়, তুমার মুখ দেখাইতে পারবায় নি গিয়া, হ্যাঁ? ওরে বাবা রে বাবা, কে জানে আমার ভাগনা ইলান দুনিয়া থাকি যাইবো। আমি টেকা থাকিও দিছি রে আমার ভাগনারে। ওয়াল্লা, ওয়াল্লা রে। এই, দুলাভাই, আর কান্দইন না। মসজিদর হুজুরে কইছে তাইন আইরা। আর মাইকো। ও বাবা রে, ইয়াল্লা আমার ভাগনা। এ খবরদার, তুমি আমার পাল্লা আস্তে আস্তে পারতে না। দুলাভাই, ইতা কিতা কইরা? আমার ভাগনা মরি গেছে, আমি কেনে আমার ভাগনার মুখ দেখতে পারতাম না। এ আরে, তুই আমার ফুয়ার কুন মুখে মুখ দেখতে? তোর গেছে গেছলাম, আমার ফুয়ার চিকিৎসার লাগি তোর গেছে টেকা চাইছলাম, ভিক্ষা চাইছলাম তোর গেছে টেকা। তুই আর তোর বউ, তুই আর তোর বউ আমারে অপমান করিয়া দিছ। আর আমি কইবো, তুই যুদি টেকা দিলাইতে, তাইলে আমি আমার ফুয়ার চিকিৎসা করতে পারতাম, চিকিৎসা করলে আমার ফুয়া ভালা অইতো। তোর কারণে আমার ফুয়া মারা গেছে, তোর কারণে। তুমি ঠিক কথা কইছো দুলাভাই, আমার ভাগনা আমার কারণে মারা গেছে। আমি যদি আমার ভাগনা দুই টেকা দিলাইতাম, তাইলে আমার ভাগনা বিনা চিকিৎসায় মরলো না। আমি তো বুঝছি না আমার ভাগনা ইলান আমারে থইয়া যাইবো গিয়া। মনাই রে, অনে আর কাইন্দা কুনু লাভ অইতো নায়, যে যাওয়ার গেছেগি। আসলে জানোস নি কিতা, তুই মামু নায়, তুই মামু নামের একটা হারামি। ও, তুই যুদি টেকাটা দিলাইতে, তে ছাওয়ালটার অকালে মৃত্যু অইতো না, বুঝছস নি? ভাইরে বা, তার গেছে টেকা থাকতেও হে টেকা দিছে না। আর এখন হে আইছে আমার ফুয়ার মরা মুখ দেখতো। আমি আমার ফুয়ার মুখ দেখাইতে দিতাম নায় তারে। তুই আমার বাড়ি থাকি বারইয়া যা, তুই ভাই নামে কলঙ্ক। ও বুয়াই, ইলান আমারে বাড়ি থাকি বার করি দিও না। বুয়াই, তুমরা আমারে মাফ করি, তুমার ভাগনার মুখখানটা দেখাও গো বুয়াই। ও বুয়াই, আমি ভুল করিলছি, আমি জানতাম না আমার ভাগনা ইলান আমারে ছাড়িয়া যাইবো গি বুয়াই। বুয়াই গো, তোর পাও ধরি, তুই আমার ভাগনার মুখখানটা দেখা গো। দুলাভাই, লাশটা সামনে রাখিয়া ইলা গুসা করইন না, হে ভুল করছে, মাফ করি দিলাউক্কা, মাফ করি দিলাউক্কা, আর মুখটা দেখাইলাউক্কা। দেখ, দেখ আমার ফুয়া বিনা চিকিৎসায় কিলা। ও বাবা রে, ও বাবা, তুমি গেলায় গি দুনিয়া ছাড়িয়া রে পুত। বাবারে তুই মাফ করিয়া দিও রে বাবা, বাবা জানতাম না রে পুত, ইলা ছাড়িয়া যাইবায়। বাবা, আমি জানতাম রে বাবা, ইলান তুমি যাইবায় গি আমরারে ছাড়িয়া। বাবা, যত টেকা যাক তুমার চিকিৎসা করাইলাম রে বাবা। আপনারে কইয়ার না তো। দেখলা তো আমার ভাগনা বিনা চিকিৎসায় দুনিয়া থাকি গেছে, কিন্তু আমার টেকা আছিল, আমি কিন্তু দিছি না। আমার এখানে কেউ হারামি অইবা না, হারামি।